皆さん、こんにちは。今日です。はい、嚟到今日咧，我哋会讲下敬语嘅特殊形式啊。咁首先咧 ，M3 入边咧系需要记一记呢个敬语啦。咁除咗上个礼拜分享过，同埋琴日都有分享过嘅，前面加 o 啦，或者 go 啦，后边跟呢个 des 啦，或者跟呢个 ni na ni 啦，或者 ni na ni liu 等等等等啦。咁咧有啲嘅敬语咧系冇办法变成呢一个文法嘅，系需要特别去记嘅，就系一啲特殊嘅形式啦。咁即系简单啲嚟讲，要死背嘅，系咁大家咧当佢系生字咁样背咗佢就得噶啦。咁咧呢一种敬语咧亦都分咗两种嘅，第一个就系专他语啦，第二个就系自谦语啦。咁咧我哋今日咧会讲一讲一个专他语先嘅。系咁，大家见到呢度嘅表一啦，就系专他语嘅特殊形式啊。咁咧，首先我哋讲头三个啦 ，iku、kuru 同埋 iru 咧，其实佢哋三个嘅专他语都系一样嘅。咁我哋净系睇词书形呢度先啦。呢三个咧都可以用 irasaru 或者系 oideni naru 嘅。咁然后咧 kuru 嘅话咧，另外亦都可以变成咧 mieru、omieni naru 或者系 okoshini naru。咁樣嘅，咁咧如果轉做 must 咧或者 des 形式嘅時候咧，就要注意啦。譬如咧到 irasaru 咧，我哋會變做 irasaimasu， 或者咧轉呢個 oideni naru 嘅時候咧，會轉做 oideni narimasu 嘅。咁好簡單啦，只係由詞書形轉翻呢一個 must 形啫。咁但係記得呢個 lu 咧，呢度特別啲係要轉 imasu 嘅。然后咧，下一个要讲嘅咧就系 suru 即系做嘅意思啦。佢嘅专他语系 nasaru。如果转 mas 型嘅话就系 nasaimasu。如果 taberu 或者 nomu 即系食嘢啦或者饮嘢嘅时候咧，就会转做 meshi agaru 或者系 meshi agarimasu。然后 iu 即系讲啦。讲嘅时候咧，就可以转做 oshalu 或者 oshaimasu。咁呢度都系啦，个 lu 尾咧要转做 imasu 嘅。系下一个咧就系呢一个 miru 就系睇啦。专他语系 gonani naru，gonani naru。mas 型嘅话系 gonani narimasu，gonani narimasu。着衫嘅话系 kiru 啦，转做专他语系。omeshini naru， omeshini naru， mas 型系 omeshini narimasu， omeshini narimasu。瞓觉咧系 nenu 啦，咁咧就会转 oyasumini naru， oyasumini naru， oyasumini narimasu， oyasumini narimasu。如果 cup 嘅话咧，即系 kureru 啦，就会转做 kudasaru， kudasaru， 或者 kudasaimasu。kudasaimasu， 咁呢度都系个 lu 尾要转做 imasu 嘅，然后 de kureru 就会转做 de kudasaru，de kudasaru， 或者 de kudasaimasu，de kudasaimasu，de iku 或者 de kuru 咧就会转做 de irasaru，de irasaru， 或者 de irasaimasu，de irasaimasu，te iru 咧就会变做 de irasaru，te irasaru。或者 te irasaimasu，te irasaimasu。咁所以咧，呢两个嘅转法系一样噶。然后最后一个咧就系 shite iru， 就系知道啦。咁咧转做专他语嘅时候咧，就系 gosonjida。转呢个 des 型嘅话咧，就系 gosonjides。咁样啦，咁呢一个专他语特殊形式嘅部分咧，今日就温到呢一度啫。咁都几难背嘅，我觉得如果你唔系睇开日剧啊，或者唔系成日睇一个日本嘅新闻咧，其实你可能好少机会见到呢一啲嘅专他语嘅。咁所以咧，最好嘅学习方法除咗系死背之外咧，其实死背我觉得系最唔好嘅学习方法嚟嘅。咁但系冇办法都要死背啦。唔系，咁分享翻我自己要学呢一个敬语嘅方法咧，就系睇日剧啦。咁咧日剧咧，你睇一啲咧。是他们会翻工，即是在公司做事的日剧呢，其实他们很多时候都会对上司用这些专他语的。那听得多你就知道那个词语是怎样，譬如你经常都听到 irasaru， 或者是
個鬆字的加咁樣等等啦。咁之後咧，你亦都會能夠好順咁樣記埋佢嘅意思啦。咁所以我 suggest 大家去背呢一個敬語嘅時候咧，可以透過睇日劇嘅。咁咧我今日嘅分享就嚟到呢度啫。聽日咧我哋會講下字謙語嘅部分嘅。如果你想温生字卡咧，就去我嘅 IG 啦。你想睇日本嘅資訊，就去我嘅 Facebook 啦。咁聽日咧我哋會温埋最後一日嘅文化噶啦。咁我哋聽日再見啦，就冇多你，拜拜。